హలో ఫ్రెండ్స్, నమస్తే. నా పేరు రవిశంకర్. ఈ వీడియోలో మీరు చూడబోయే టాపిక్ ఏంటంటే ఇంటర్వ్యూ క్వశ్చన్స్. ఆల్రెడీ నేను ఖతార్ ఇంటర్వ్యూ ఒకటి చెప్పాను కదా, ఆ ఖతార్ ఇంటర్వ్యూ క్వశ్చన్స్లో రిమైనింగ్ క్వశ్చన్స్ ఉన్నాయి. దాంట్లో జనరల్ ఎలక్ట్రీషియన్ టెక్నీషియన్ గురించి క్వశ్చన్స్. ఓకే, అంతకుముందు నా ఛానల్ సబ్స్క్రైబ్ చేయకపోతే కంపల్సరీ సబ్స్క్రైబ్ చేయండి, లైక్ చేసి షేర్ చేయండి, కామెంట్ బాక్స్లో కమెంట్స్ చేయండి. ఓకే, ఇంటర్వ్యూ క్వశ్చన్స్ ఈ లాస్ట్ ఒక 5, తర్వాత ట్రబుల్ షూటింగ్ క్వశ్చన్స్ ఉన్నాయి. ఓకే, ఫస్ట్ క్వశ్చన్: వాట్ డివైస్ మే బీ వైర్డ్ ఇన్ టు ద సర్క్యూట్ టు ఇంప్రూవ్ ద స్టార్టింగ్ టార్క్ ఆఫ్ ద కంప్రెసర్ మోటార్? ఏం లేదు, కంప్రెసర్ మోటార్ని స్టార్టింగ్ టార్క్ని మనం ఇంప్రూవ్ చేయడానికి ఏం డివైస్ని మనం దాంట్లో వైరింగ్లో సర్క్యూట్లో వైరింగ్ చేస్తామని అడుగుతున్నారు. మేబీ ఆన్సర్స్ ఎవరికి తెలుసుంటే కమెంట్ బాక్స్లో కమెంట్ చేయండి. ఓకే, వాట్ డివైస్ మే బీ వైర్డ్ ఇన్ టు సర్క్యూట్ టు ఇంప్రూవ్ ద స్టార్టింగ్ టార్క్ ఆఫ్ ద కంప్రెసర్? నార్మల్గా మోటార్స్ కన్నిటికి స్టార్ డెల్టా కనెక్షన్లు పెడతారు స్టార్టింగ్ టార్క్ని ఇంప్రూవ్ చేయడానికి. అలాగే స్టార్ డెల్టా కనెక్షన్కి దానికి కావాల్సిన కాంటాక్టర్స్ని పెడతారు. ఇంకేదైనా ఆన్సర్స్ ఉంటే మీరు కమెంట్ బాక్స్లో కమెంట్ చేయండి. ఓకే, వాట్ డివైస్ మే బీ వైర్డ్ ఇన్ టు సర్క్యూట్ టు ఇంప్రూవ్ ద రన్నింగ్ ఎఫిషియన్సీ ఆఫ్ ద కంప్రెసర్? అంటే రన్నింగ్ ఎఫిషియన్సీ, ఇందాక ఏంటంటే స్టార్టింగ్ టార్క్ ఇంప్రూవ్ చేయడానికి, ఇప్పుడు రన్నింగ్ ఎఫిషియన్సీ ఇంప్రూవ్ చేయడానికి ఏం డివైస్ని మీరు ఆ సర్క్యూట్లో వైర్ చేస్తారు అని అడుగుతున్నాడు. ఓకే, అలాగే మూడో క్వశ్చన్ ఏంటంటే వై మస్ట్ డైరెక్ట్ డ్రైవ్ కప్లింగ్ బీ అలైన్డ్? డైరెక్ట్ డ్రైవ్ కప్లింగ్ ఉంది చూసారా, దాన్ని అలైన్ చేస్తున్నారు కదా, ఎందుకని అడుగుతున్నారు. ఓకే, అలాగే వై డస్ ఇన్సులేషన్ ఇన్స్టాల్ ఆన్ ద అవుట్ సైడ్ ఆఫ్ డక్ట్ హ్యావ్ ఏ వేపర్ బ్యారియర్ వెన్ యూస్డ్ ఫర్ ఎయిర్ కండిషనింగ్? ఓకే, అవుట్ సైడ్లో డక్ట్లో ఇన్సులేషన్ ఒకటి ఉంటుంది. ఆ ఇన్సులేషన్ ఎందుకు డక్ హ్యావ్ ఎ వేపర్ బ్యారియర్ వెన్ యూస్డ్ ఫర్ ఎయిర్ కండిషనింగ్? ఎయిర్ కండిషన్లో వేపర్ బ్యారియర్ కింద ఎందుకు ఆ ఇన్సులేషన్ యూస్ చేస్తున్నారు? ఈ ఇన్సులేషన్ ఎందుకు యూస్ చేస్తారంటే లోపల ఒక కూలింగ్ మీడియాను హాట్ మీడియాను వెళ్తున్నప్పుడు ఆ ఎనర్జీ బయటికి ఎక్కడ ఎక్స్పోజ్ అవ్వకుండా డైరెక్ట్గా మనకి కావాల్సిన ప్లేస్కి ట్రాన్స్ఫర్ అవ్వాలి. లేదు అనుకుంటే బయట ఉన్న అట్మాస్ఫిరిక్ ప్రెషర్, సపోజ్ డక్ట్లో కూల్ ఎయిర్ పంపిస్తున్నారంటే బయట ఉన్న అట్మాస్ఫిరిక్ టెంపరేచర్ ఈ లోపల కూల్ ఎయిర్కి ట్రాన్స్ఫర్ అవుతుంది. హీట్ ట్రాన్స్ఫర్ అయిపోయినాక లోపల ఉన్న ఎయిర్ కూడా టెంపరేచర్ మారిపోతుంది. అప్పుడు మనకి కావాల్సిన చోట మనకి టెంపరేచర్ దొరకదు. అలాంటి పర్పస్ కోసం డక్టింగ్ ఎప్పుడైనా సరే ఇన్సులేషన్ చేస్తారు, హీట్ ట్రాన్స్ఫర్ అవ్వకుండా ఉండటానికి కోసం అని అట్మాస్ఫియర్కి. ఓకే, హీట్ లాస్. ఓకే, నెక్స్ట్ ఏంటంటే రైట్ డౌన్ ద ప్రొసీజర్ ఇన్ సీక్వెన్స్ టు స్టార్ట్ ద ఎయిర్ కూల్డ్ కండెన్సర్ ఎయిర్ కూల్డ్ చిల్లర్స్ని ఎలా సీక్వెన్స్గా స్టార్ట్ చేస్తున్నారు అనేది ప్రొసీజర్ అడిగారు. ఇంక్లూడ్ ఇట్స్ యాక్సెసరీస్, మామూలుగా దాని యాక్సెసరీస్ అన్నీ ఉంటాయి కదా, దాన్ని బట్టి ఎలా స్టార్ట్ చేస్తున్నారు. వాటర్ కూల్డ్ అనేప్పటికీ ఈ ఫస్ట్ యాక్సెసరీస్ అన్ని స్టార్ట్ చేయడం అంటే ఫస్ట్ కండెన్సర్ యూనిట్లు మీరు స్టార్ట్ చేసేయాలి. అలాగే ఆయిల్ టెంపరేచర్, ఫస్ట్ చిల్లర్లో ఉన్న ఆయిల్ టెంపరేచర్ రీచ్ అయి ఉండాలి. అలాగే ఈ కండెన్సర్ యూనిట్లు ఫస్ట్ స్టార్ట్ చేసిన తర్వాత కండెన్సర్ పంప్స్, ఈ కూలింగ్ టవర్స్ ఇవన్నీ స్టార్ట్ చేసిన తర్వాత ప్రైమరీ పంప్ స్టార్ట్ చేయాలి. ప్రైమరీ పంప్ స్టార్ట్ చేసిన తర్వాతే మీరు చిల్లర్ని స్టార్ట్ చేయాలి. ఇదే సీక్వెన్స్. అలాగే ఆఫ్ చేసేటప్పుడు కూడా చిల్లర్ని ఫస్ట్ ఆఫ్ చేయాలి, తర్వాత ప్రైమరీ పంప్ని ఆఫ్ చేయాలి, దాని తర్వాత కండెన్సర్ సర్క్యూట్స్ని ఆఫ్ చేయాలి. ఇలాగే దాని సీక్వెన్స్ ఉంటుంది అనమాట. బట్ సేమ్ ఎయిర్ కూల్డ్ చిల్లర్స్కైనా కూడా సేమ్ కాన్సెప్టే. ముందున్న ప్రైమరీ సర్క్యూట్ ఉన్న ఇది స్టార్ట్ అవ్వాలి, అలాగే కండెన్సర్ ఫ్యాన్స్ స్టార్ట్ అయ్యి ఉండాలి. ఇవన్నీ ఉంటే కనుక మీకు కంప్రెసర్ మీకు స్టార్ట్ అవుతుంది. బేసిక్ కాన్సెప్ట్. ఇంకేదన్నా సపోజ్ ఆన్సర్ ఉంటే మీరు కమెంట్ బాక్స్లో కమెంట్స్ చేయండి. ఓకే, ఈ 5 క్వశ్చన్స్. వాట్ డివైస్ మే బీ వైర్డ్ ఇన్ టు సర్క్యూట్ టు ఇంప్రూవ్ ద స్టార్టింగ్ టార్క్ ఆఫ్ ద కంప్రెసర్? ఒకటి. వాట్ డివైస్ మే బీ వైర్డ్ ఇన్ టు సర్క్యూట్ టు ద ఇంప్రూవ్ ద రన్నింగ్ ఎఫిషియన్సీ ఆఫ్ ద కంప్రెసర్ మోటార్? ఏం లేదు, అన్ని కంప్రెసర్ మోటార్ గురించి, ఎలక్ట్రికల్ టెక్నీషియన్ కాబట్టి కంప్రెసర్ మోటార్ గురించి అడుగుతున్నారు. వై మస్ట్ డైరెక్ట్ డ్రైవ్ కప్లింగ్ టు బీ అలైన్డ్ అనేసారు. వై డస్ ఇన్సులేషన్ ఇన్స్టాల్ ఆన్ ద అవుట్ సైడ్ ఆఫ్ ద డక్ట్ హ్యావ్ ఎ వేపర్ బ్యారియర్ వెన్ యూస్డ్ ఫర్ ఎయిర్ కండిషనింగ్? అలాగే రైట్ డౌన్ ద ప్రొసీజర్ ఇన్ సీక్వెన్స్ టు స్టార్ట్ ద ఎయిర్ కూల్డ్ చిల్లర్, ఇంక్లూడ్స్ ఇట్స్ ఆల్ యాక్సెసరీస్ అని అడిగారు. ఓకేనా, ఈ 5 క్వశ్చన్స్ అనమాట. ఇది ఇంటర్వ్యూస్లో అడుగుతున్నారు, ఇలాంటి క్వశ్చన్సే అడుగుతున్నారు. టెక్నీషియన్ కేటగిరీకి మీరు ఖతార్ కానీ, సౌదీ కానీ, ఎటు కానీ వెళ్తున్నప్పుడు, దుబాయ్ కానీ. ఓకే, ఇది మన సబ్స్క్రైబర్ ఒక అతను నాకు ఈ క్వశ్చన్ పేపర్ షేర్ చేస్తే ఆ క్వశ్చన్స్ని మీకు చెప్తున్నాను. ఓకేనా, ఐ థింక్ ఈ క్వశ్చన్ మీకు యూస్ఫుల్గా ఉంటాయి అనుకుంటా. యూస్ఫుల్గా ఉంటే మీరు లైక్ చేసి షేర్ చేయండి, అలాగే కమెంట్ బాక్స్లో కమెంట్స్ చేయండి, అలాగే నా ఛానల్ సబ్స్క్రైబ్ చేయడం మర్చిపోకండి.